ब्रह्मांडकोटि स्थावराय नमः कामिन्ये नमः कमलालयाय नमः कात्यायने नमः कालातीताय नमः कालसंहारकारिणे नमः योगिष्ठाय नमः योगम्ये नमः योगध्याने नमः तत्त्वे नमः ज्ञानरूपाय नमः निराकाराय नमः भक्ताविडफलप्रदाय नमः भूतात्मिकाय नमः भूतमात्रे नमः भूतदृष्टे नमः भूतदारिद्र्ये नमः गौडदारिद्र्ये नमः मोहिताय नमः ऋषभाय नमः योगप्रदाय नमः सूक्ष्माय नमः मात्रे नमः निरसाय नमः निर्गुणाय नमः नीलसंहारकारिणे नमः नित्यनन्दिन्ये नमः हराय नमः पराय नमः सर्वज्ञानप्रदाय नमः नन्दानुते नमः सरस्वत्ये नमः सर्वकर्मे नमः सर्वाविडफलप्रदाय नमः శ్రీ దుర్గా పరమేశ్వరి మాతృదేవతాభ్యో నమో నమః. అందులో ఓం నమః శివాయ అంటూ వేస్తురండి. ఓం శివాయ నమః, మహేశ్వరాయ నమః, శంభవే నమః, వినాయకే నమః, శ్రీశేఖరాయ నమః, వాసుదేవాయ నమః, విరూపాక్షాయ నమః, ప్రవర్ధనే నమః, వీరలోహితాయ నమః, శంకరాయ నమః, శూలపాణే నమః, తత్వాంగినే నమః, విష్ణువల్లభాయ నమః, శ్రీవిష్ణాయ నమః, అంబికానాథాయ నమః, శ్రీకంఠాయ నమః, భక్తవత్సలాయ నమః, భవాయ నమః, శర్వాయ నమః, త్రిలోకేశాయ నమః, శ్రీకంఠాయ నమః, శివప్రియాయ నమః, ఉగ్రాయ నమః, కపాలినే నమః, కామారయ నమః, అంధకారసూదరాయ నమః, గంగాధరాయ నమః, లలాటాక్షాయ నమః, కాలకాలాయ నమః, కృపనిధనే నమః, భీమాయ నమః, వరుషహస్తాయ నమః, మృగపాణియే నమః, జటాధరాయ నమః, కైలాసవాసినే నమః, కౌచరే నమః, కఠోరాయ నమః, త్రిపురాంతకాయ నమః, వృషకాయ నమః, వృషభరూఢాయ నమః, వష్ణోద్భుర్విగ్రహాయ నమః, శవప్రియాయ నమః, రోజాయ నమః, త్రిమూర్తనే నమః, అనీశ్వరాయ నమః, సర్వజ్ఞాయ నమః, పరమాత్మనే నమః, సోజోదాయ నమః, వీరే నమః, యజ్ఞమయాయ నమః, సోమాయ నమః, పంచవక్త్రాయ నమః, సదాశివాయ నమః, విశ్వేశ్వరాయ నమః, వీరభద్రాయ నమః, గణనాథాయ నమః, ప్రజాపతయే నమః, హిరణ్యరేదే నమః, జగదర్శాయ నమః, గిరీశాయ నమః, గిరీశాయ నమః, అనఘాయ నమః, భుజంగభూషణాయ నమః, భార్గవాయ నమః, గిరిదంబరే నమః, గిరిప్రియాయ నమః, కృత్యవాసదే నమః, పురారాధదే నమః, భగవతే నమః, ప్రమదాధిపాయ నమః, మృత్యుంజయాయ నమః, సూక్ష్మధరే నమః, జగద్వ్యాపరే నమః, జగద్గురవే నమః, లోకకేశాయ నమః, మహాశీల జనకాయ నమః, చారువిక్రమాయ నమః, రుద్రాయ నమః, ఉదవతే నమః, సార్వేర్హగర్భాయ నమః, దిగంబరాయ నమః, అష్టమూర్తనే నమః, మేఘాత్రే నమః, సాత్వికాయ నమః, శుద్ధవిగ్రహాయ నమః, శాశ్వతాయ నమః, కల్పవృషభే నమః, నిదార నమః, ముద్రాయ నమః, పశుపతయే నమః, దేవాయ నమః, మహాదేవాయ నమః, ప్రియాయ నమః, భూషణదేవే నమః, గ్రామశుద్ధరహరాయ నమః, హరాయ నమః, ముఖనేత్రదేవ పవిత్రాయ నమః, సహస్రాక్షాయ నమః, సహస్రదేవర్గప్రదామంతామ తారకాయ నమః, శ్రీ పార్వతీ పరమేశ్వర స్వామి నమో నమః. అందరూ శ్రీమాత్రే నమః, శ్రీ మహాలక్ష్మీ నమః, వరలక్ష్మీ నమః అంటూ వేస్తురండి. ఓం ప్రకృతి నమః, వికృతి నమః, విద్యా నమః, సర్వసప్రదాయ నమః, వృద్ధాయ నమః, విభూతే నమః, సురభ్యే నమః, పరమాత్మికాయ నమః, వాచే నమః, పద్మాలయాయ నమః, పద్మావే నమః, సూర్యే నమః, స్వాహాయ నమః, స్వధావే నమః, సుధావే నమః, ధన్యావే నమః, హిరణ్మయే నమః, లక్ష్మీ నమః, నిత్యపుష్టాయ నమః, విభావజే నమః, ఆదిత్యే నమః, దిత్యే నమః, దీప్తాయ నమః, వసుధాయ నమః, వసుధారిణే నమః, కమలాయ నమః, కాంతాయ నమః, కామాక్షే నమః, క్రోధసంభవాయ నమః, అనుగ్రహప్రదాయ నమః, బుద్ధాయ నమః, అనఘాయ నమః, హరివల్లభాయ నమః, అశోకాయ నమః, అమృతాయ నమః, దీప్తాయ నమః, లోకశోకవినాశిన్యే నమః, ధర్మకళ్యాణే నమః, కరుణాడే నమః, లోకమాత్రే నమః, పద్మప్రియాయ నమః, పద్మహస్త్రే నమః, పద్మముఖే నమః, పద్మనాభప్రియాయ నమః, రమాకాంతాయ నమః, పద్మమాలధరాయ నమః, దైవే నమః, పద్మిన్యే నమః, పద్మగంధిన్యే నమః, పుణ్యగంధిన్యే నమః, సుప్రసన్నాయ నమః, ప్రసన్నముఖ్యే నమః, పరమే నమః, చంద్రవదనాయ నమః, చంద్రాయ నమః, చంద్రమహోదర్యే నమః, చతుర్భుజాయ నమః, చంద్రరూపాయ నమః, ఇందిరాయ నమః, ఇందుశీతలాయ నమః, అహండాయ నమః, అష్టే నమః, శివాయ నమః, శివదేవే నమః, సత్యే నమః, విమలాయ నమః, విష్ణుజనన్యే నమః, కృష్ణే నమః, దారిద్ర్యనాశిన్యే నమః, ప్రతిపుష్కరిణే నమః, శాంతాయ నమః, शुक्लमाल्याम्बराय नमः, श्रीये नमः, भास्करे नमः, विन्वनिलयाय नमः, पराभवाय नमः, यशस्विन्ये नमः, वसुन्धराय नमः, उदराङ्गाय नमः, हरिण्ये नमः, एवमारण्ये नमः, वरदानपुत्रे नमः, सुधरे नमः, सौम्ये नमः, नृपसर्वगणाधिराय नमः, नन्दाय नमः, लक्ष्मीय सुप्रदाय नमः, सुप्रदयाय नमः, विराय नमः, माङ्गल्यदेव्ये नमः, विष्णुवक्षस्थिताय नमः, विष्णुपत्ये नमः, प्रसन्नमुख्ये नमः, नारायणक्षुप्रदाय नमः, दारिद्र्यविनाशिन्ये नमः, देव्ये नमः, सर्वोपद्रवनाशिन्ये नमः, दुर्गाय नमः, महाकाल्ये नमः, ब्रह्मशिवात्मिकाय नमः, दुर्गाज्ञानसम्पन्नाय नमः, भुवनेश्वरे नमो नमः, ॐ नारायणाय नमः, नराय नमः, शौरवे नमः, चित्रपाले नमः, जनार्दनाय नमः, वासुदेवाय नमः, वामनाय नमः, ज्ञानवन्द्राय नमः, श्रीवल्लभाय नमः, चंद्रमूर्तये नमः, योगेशाय नमः, श्रीकेशाय नमः, शङ्कराय नमः, गरुडध्वजाय नमः, नारसिंहाय नमः, महादेवाय नमः, श्रीभवे नमः, भुवनेश्वराय नमः, श्रीराय नमः, देवकीपुत्राय नमः, पार्थसारथ्याय नमः, शिवाय नमः, पतञ्जलये नमः, श्रीराय नमः, श्रीराय नमः, त्रिधाम्ने नमः, करुणाकराय नमः, सर्वज्ञाय नमः, सर्वाङ्गाय नमः, सर्वेशाय नमः, सर्वसाक्षाय नमः, हरे नमः, शाङ्करे नमः, हराय नमः, श्रीशाय नमः, फलाभिलाज नमः सहस्राय नमः सहस्राक्षराम कमलेक्षरदेव धर्मसुदेव खगुस्ताम खगवाहनाम नीलांगदेव नित्यार्भः नित्यसुताम नित्यनन्दराम द्वादशार्मा देवगुरुदेव ब्रह्मण्येव प्रवीराधाम देव मुख्यप्रमाण त्रैलोक्यभूषणाक्षूतवे गात्रेव वरदाम वासुरार्याम जितेन्द्रियाम प्रमदाम महा योगेशान महामादर जनकाम चारुवर्धनाम लक्ष्मी नारायण स्वामी नमो नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुराय नमः त्रिविक्रमाय नमः वामनाय नमः त्रिविक्राय नमः श्रीकेशाय नमः दामोदराय नमः हरवे नमः श्री कृष्णाय नमो नमः श्री महादुर्गे महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरी मातृसमेत हरिवार देवताभ्यो नमो नमः कुङ्कुमार्चना पुष्पार्चन नामार्चन संपूर्ण बल प्रसाद సిద్ధిరస్తు అన్న కూడా అమ్మవారిని స్వామి నమస్కారం చేసుకోండి. భవాయ చంద్రచూడాయ నిర్గుణాయ గుణాత్మనే కాలకాలాయ రుద్రాయ నీలగ్రీవాయ మంగళం భస్మోద్ధూలిత దేహాయ వ్యాలయజ్ఞోప వీతినే రుద్రాక్షమాల భూషాయ వ్యోమకేశాయ మంగళం నమస్తేస్తు మహామాయే శ్రీపీఠే సురపూజితే శంఖచక్ర గదాస్తే మహాలక్ష్మి నమోస్తుతే నమస్తే గరుడారూఢే దౌలాసుర భయంకరి సర్వపాప హరే దేవి మహాలక్ష్మి నమోస్తుతే సిద్ధి బుద్ధి ప్రదే దేవి భక్తి ముక్తి ప్రదాయిని మంత్రభుతే సదాదేవి మహాలక్ష్మి నమోస్తుతే ఆద్యంత రహితే దేవి ఆదిశక్తి మహేశ్వరి యోగజే యోగ సంభూతే మహాలక్ష్మి నమోస్తుతే పద్మాసన స్థితే దేవి పరబ్రహ్మ స్వరూపిణి పరమేష్టి జగన్మాత మహాలక్ష్మి నమోస్తుతే శ్వేతాంబర ధరీ దేవి నానాలంకార భూషితే జగస్థితే జగన్మాత మహాలక్ష్మి నమోస్తుతే మహాలక్ష్మి అష్టకం స్తోత్రం యప్పటే భక్తిమానరః సర్వసిద్ధి భవాప్నోతి రాజ్యాప్నోతి సర్వదా ఏకకాలే పటే నిత్యం మహాపాప వినాశనం ద్వికాలం యప్పటే నిత్యం ధనధాన్య సమన్వితః త్రికాలం యప్పటే నిత్యం మహాశత్రు వినాశనం మహాలక్ష్మేర్ భవే నిత్యం ప్రసన్న వరదాశుభ శ్రీమాత్రే నమః మహాలక్ష్మే నమో నమః రామాయ రామభద్రాయ రామచంద్రాయ వేదసే రఘునాథాయ నాథాయ సీతాయ పదవే నమః శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాయే కోదండరామచంద్ర స్వామి సమేత దుర్గా పరమేశ్వరి వరలక్ష్మీ మాతృ సమేత పరివార దేవతాభ్యో నమో నమః కుంకుమార్చన సంపూర్ణ ఫల ప్రసాద సిద్ధిరస్తు.